ޖަންގަލީގެ އުސޫލަކީ ސިންގާ ރަސްކަން ކުރާ އުސޫލު، ހިޔަޅު ވަޒީރުކަން ކުރާ އުސޫލު. މި އުސޫލަކީ ބޮޑުއެތި ކުޑައެތި ކާލާ އުސޫލު، މޮޅު އެއްޗަށް މޮޅު ގޮތްވާ އުސޫލު. މެމްބަރުން އެދިވަޑައެއް ނުގަތް ގަވާއިދު ބަދަލު ކުރާކަށްވެސް، އަދި އެހެން ބަދަލެއް ގެންނާކަށްވެސް. އެބޭފުޅުން އެދިވަޑައިގަތީ، އެބޭފުޅުންނަށް ކިތަންމެ ހަނި ދާއިރާއެއްގަވެސް، ކިތަންމެ ހަނި ދާއިރާއެއްގަވެސް މި މަސައްކަތް ހިންގޭނެ ގޮތަކަށް މިކަން ހިންގުން. އަޅުގަނޑު މިހާރު މި ނަން އިއްވަނީ ނާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ނަން. އަޅުގަނޑު މިހާރު މި އިއްވަނީ ނާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ނަން. ނާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުން ބޭރަށް ނުކުންނަވާ. ރައްޔިތުންގެ މަޖިލީހުގަ މި އޮންނަ އުސޫލަކީ ޖަންގަލީގެ އުސޫލު ކަމަށް މި ބުނާ ސަބަބަކީ، މޮޅު މީހާޔަށް މޮޅު ގޮތުގެ އުސޫލު އެ މަޖިލީހުގެ ގިނަ މެމްބަރުންގެ ކިބައިން ފެންނާތީ، ހުރިހާ މެމްބަރުންނެއް ނޫން. މަޖިލީހަށް ދާއިރާތަކަށް މެމްބަރުން ހޮވުމުން ރައްޔިތު މީހާޔަށްވީ މޮޅެއް ނެތް. ހުރިހާ މޮޅެއް އޮތީ މެމްބަރުންނަށް. އޭނާ މުއްސަނދި މަހުޖަނަކަށްވޭ. އޭނާޔާ އޭނާގެ އާއިލާޔަށް ޝާހީކަން ލިބޭ. ވޯޓުލީ ނިކަމެތި ރައްޔިތު މީހާ ގޮތް ހުސްވެ، މަގުމަތީގަ ޖެހެނީ ނިދަން. ނޫންނަމަ ޑަސްބިން ހާވައިގެން ބަނޑުފުރާނެ ގޮތެއް ހޯދަން. މީ ޖަންގަލީގެ އުސޫލު ނޫންތޯ؟ މި ދެންނެވި ފަދަ ލަދުހަޔާތް ކުޑަ މެމްބަރުންގެ އަމަލުތައް ހުރިގޮތް ބަޔާންކޮށްލަދޭނަން. ދުއްވަން ވަނީ އެންމެ އަގުބޮޑު މާސިޑިސް ކާރު. ލާން ވަނީ އެންމެ އަގުބޮޑު ހުދު ގަމީހާ ކޯޓު ފަޓުލޫނު. ޖަހަން ވަނީ ހޫގޯ ބޮސް ފަދަ އަގުބޮޑެތި ސެންޓުތައް. ލޯ ހެޔޮވަރުކޮށްލަން ލުއީ ވިޓޯން ނަމްބަރު އައިނެއް އަޅާލާއިރު، އެ ސަކަރާތްވާ ލޯ ދައްކަން ދާން ޖެހެނީ ސިންގަޕޫރު، ތައިލެންޑް ފަދަ ގައުމުތަކަށް. ޗުއްޓީ ހޭދަކޮށްލަން ލަންޑަނަށް. އުޅެން ވަނީ 9 މިލިއަން ރުފިޔާޔަށް ގަންނަ ރޯހައުސްއެއް ނުވަތަ ލައްކައިން ހަރަދުކޮށްގެން ގަންނަ ފަސް ކޮޓަރީގެ އަގުބޮޑު އެޕާޓްމަންޓްގަ. ދިރިއުޅެން ވަނީ ހަމަ އެންމެ އިއްޒަތްތެރި ފެންވަރުގަ. ވީއައިޕީގެ ސްޓޭޓަސްއަކާއެކު. އަޅުގަނޑު މި ދަންނަވަނީ ގައުމުގެ އެންމެ އިސް ލީޑަރުގެ ވާހަކައެއް ނޫން. ނުވަތަ އެންމެ މުއްސަނދި ބިލިއަނާ ޖެފް ބެޒޮސްގެ ވާހަކައެއް ނޫން. މަޝްހޫރު ފުޓްބޯޅަ ތަރި ކްރިސްޓިއާނޯ ރޮނާލްޑޯ ނުވަތަ ބާސްކެޓްބޯޅައިގެ އެންމެ ގަދަ ލެބްރޮން ޖޭމްސްގެ ވާހަކައެއް ނޫން. އަޅުގަނޑު މި ދަންނަވަނީ ރައްޔިތުން ހޮވާފާ ތިބި އަމިއްލައަށް ތިމާމީހާ ފެނިގެން އުޅޭ މަޖިލިސް މެމްބަރުންގެ ވާހަކަ. މި ހިސާބުން އަޅުގަނޑު ފަހަތަށް އޮޅާލާނަން. ރިޔާސީ އިންތިހާބު ނިމުނުތާ މާގިނަ ދުވަހެއް ނުވެ، ކުރިއަށް އޮތީ ދެވަނައަށް އެންމެ ބޮޑު އިންތިހާބު، އާދެ، ކައުންސިލްތަކުގެ އިންތިހާބު. އިދިކޮޅު ޕާޓީއާ ސަރުކާރު ކޯލިޝަނާ އަމިއްލަ ކެންޑިޑޭޓުން ކެނޑި ނޭޅި ޕްރައިމަރީ ބާއްވާ އެކި ވައުދުތައް ވަމުން ދުވެ، އުދުހޭ ދުވަސްވަރު އަތުވެއްޖެ. ދާއިރާގެ ރަށްތަކަށް ދާނީ މަތިންތޯ ނުވަތަ އަޑިންތޯ ވިސްނަވާ ކެންޑިޑޭޓުންނާ، ގޭބިސީތަކަށް ހިންގަވާފާތޯ ދާނީ ވިސްނަވާ ކެންޑިޑޭޓުން ރައްޔިތުން ފަހާ ދުވާ ދުވަސްވަރު އަތުވެއްޖެ. ވޯޓު ހޯދަންވީމާ ރައްޔިތުން، އެހެން ނޫންތޯ؟ ވޯޓުލާނީ އަޅުގަނޑަށް، ވޯޓުލާނީ އަޅުގަނޑަށް، ވޯޓުލާނީ އަޅުގަނޑަށް، އަޅުގަނޑަށް ވޯޓު ލައިފިއްޔާ އެވެނި ކަމެއް ކޮށްދޭނަން ކޮންމެ ކެންޑިޑޭޓެއްގެ ވެސް ވާހަކަތައް ހުންނަނީ މި ބީދައިން. ގޭގެއަށް ގޮސް އެންމެ ފުރަތަމަ ދިމާވާ މުސްކުޅި މާމަ ނުވަތަ ކާފަޔާ ސަލާން ކޮށްލުމަށްފަހު އެންމެ ފުރަތަމަ ވެސް އަހާލަނީ އެމީހުންގެ ހާލު އަހުވާލު. އެއަށްފަހު އޭނާ ދުރޫސުލް އަޚްލާޤް ކިޔަވާފާ ހުރިތޯ ނުވަތަ ނޫންތޯޔާ އޭނާގެ މުޅި ވަނަވަރު ދެން އަތުގަ އޮތް މެނިފެސްޓޯ ނުވަތަ ވައުދުތައް ހާއިން ޗަވިޔަންޏަށް ކިޔާލާ، ކަމެއްވީމަ ގުޅާލަން ފޯނު ނަންބަރު ދީފާ، ނިންމާލަނީ ވޯޓު ދިނުމަށް އިލްތިމާސް ކުރަމުން. އިންތިހާބުގެ ކުރިން ދެން ފެންނާނީ އެކި ޕޯޑިއަމްތަކުގަ ވާހަކަ ދައްކާ މަންޒަރު. ނުގޮވާކަށް އެއްޗެއް ނޯންނާނެ. ދުރޫސުލް އަޚްލާޤާ އަދަބު ކިޔަވައިގެން ކަމަށް ބުނެ، ކެންޑިޑޭޓްތައް ވެސް ޕޯޑިއަމްތަކަށް އަރާ ގޮވާލާ ބަސްތަކުންނާ ދޭ ރައްދުތަކުން އެ މީހުން ކިޔަވައިގެން ހުރީ ކޮން އެއްޗެއް ކަމާމެދު ވެސް ސުވާލު އުފެދޭ ހިސާބަށްދޭ. އަދި ނިމުނީކީ ނޫން. އެ މީހުން މީސް މީޑިއާގަ ޖަހާލާ ބައެއް އެއްޗެހީގެ ސަބަބުން އެއީ ބަކަރިކޮށްޓަކުން އައިސްފާ ތިބި ބައެއްތޯ ނުވަތަ ކިޔަވައިގެން އައިސް ތިބި ބައެއްތޯ އެއީ އަހަރެންގެ ހިތުގަ އުފެދޭ ސުވާލުތައް. ދުވަސްތައް ފާއިތުވަމުން ގޮސް އިންތިހާބު އޮންނަ ދުވަސް ވެސް ޖެހުނީ. ރަތްކުލައިގެ ގަދަ އަވީގަ ނުވަތަ ބޯ ވާރޭގަ ވޯޓުލާން ނުކުމެ ކިއު ހަދައިގެން ރައްޔިތުން ވޯޓުލާ ނިމޭއިރު، ވޯޓު ގުނުމަށްފަހު އެއްކަލަ ކެންޑިޑޭޓްތައް މަޖިލީހަށް ހޮވުމަށްފަހު އެހިސާބުން އެ މީހުން ހަބަރެއް ނުވޭ. ގުޅާލިޔަސް ފޯނު ބިޒީކޮށްލާ ރައްޔިތުން ފެންނަ ކަމަށް ހަދަނީއެއްނު. ދެން ގޮސް މި ވަންނަނީ ރައްޔިތުންގެ މަޖިލިސް ކުރާ ގެއޭ ކިޔާ ތަނަކަށް. އެއްދުވަހު މަޖިލީހޭ ކިޔާ ތަނަކަށް ހާޒިރުވެއްޖެޔާ، އަނެއްދުވަހު އޮންނާނީ ސަލާމް ބުނެފަ. ފަހަރެއްގަ ދެ ދުވަހަށް ނުވަތަ ހަފްތާޔަކަށް ނޫނީ މަސްދުވަސް ދެ މަސްދުވަހަށް ވެސް ސަލާމް ބުނެފާނެ. ފޭސްބުކް ނުވަތަ ޓުވިޓާ ފަދަ މީސްމީޑިއާއަށް ބަލާލާއިރު، ފެންނާނީ ކޮންމެވެސް ތަނަކަށް ޗުއްޓީއެއް ހަދާލާފާ ނުވަތަ ރިސޯޓަކަށް ގޮސް ރިލެކްސް ކޮށްލަން އޮންނަ މަންޒަރު. ކޮންމެ މަހަކު ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން 5000 އެމެރިކާ ޑޮލަރާ ގާތްކުރާ އަދަދަކަށް މުސާރަ ނަންގަވާ މި ބޭފުޅުން ކަންތައް ކުރަންވާނެ ގޮތަކީ މިއީތޯ؟ މިއީ މަޖިލީހަށް ހޮވިވަޑައިގެންފާވާ އިއްޒަތްތެރިކަމަށް ވިދާޅުވާ މެމްބަރުންގެ ހާލަތު. ޓުވިޓާގާވެސް ނަމުގެ ކުރިއަށް ނުވަތަ ފަހަތަށް އެމްޕީ ލާއިރު، މިއީ އެމީހުންނަށް ލިބުނު މޮޅު ލަގަބެއްތޯ ނުވަތަ ރައްޔިތުންގެ ވޯޓުން ހޮވުމުން ލިބުނު މަގާމެއްތޯ މަދު ބަޔަކު ސުވާލު އުފައްދާއިރު، ހަމަ ޔަގީނުންވެސް ރައްޔިތުން އެއިން ކެންޑިޑޭޓަކު ނުހޮވާނަމަ، އެއީ އެމްޕީއަކަށް ނުވީސް. މަޖިލީހުގެ ވޭތުވެދިޔަ 12 އަހަރުގެ މާޒީއަށް ބަލާލަމާތޯ؟ ބައެއް މެމްބަރުން މަޖިލީހަށް ހޮވިވަޑައިގަތުމަށްފަހު މަޖިލީހުން ފެންނަނީއެއް ނޫން. އަނެއްބައި މެމްބަރުން ސަންރައިޒް ބަލަން ގޮސް ތިބޭ މަންޒަރު ފެނިފާވާއިރު، ދެން ތިބި ބައެއް މެމްބަރުން ވޭތުވެދިޔަ ސަރުކާރުތަކަށް އެއްޗެހި ކިޔާ މަންޒަރު މިއީ އާއްމުކޮށް ފެނިފާވާ ކަންތައްތައް. ކޭމްބްރިޖާ އޮކްސްފޯޑް ނުވަތަ ކޮންމެވެސް އެހެން ޔުނިވާސިޓީއަކުން ކިޔަވައިގެން އަންނަ މެމްބަރުން މި ފެންނަނީ މަޖިލީހުގެ ތަޅުމުގަ ހޫނު ޒުވާބުތައް ކުރާތަން. ވަޒީރެއް، ރައީސެއް، މިނިވަން ކޮމިޝަނެއް ނުވަތަ މުއައްސަސާއެއްގެ ސެކްރެޓަރީއެއް ކިޔާނެ ކަމެއް ނެތް. އެއް މެމްބަރަކު އަނެއް މެމްބަރަކާ ވާހަކަ ދައްކަނީވެސް ހަމަ މިފަދައިން. އެއް މެމްބަރަކު ވާހަކަ ދައްކާ ނުނިމޭއިރު، ދެން ހުރި މެމްބަރު ނިޒާމީ ނުކުތާއެއް ނަގާ، ވާހަކަ މެދުކަނޑާލާތަން މިއީ ހަމަ އަބަދުވެސް ފެންނަ މަންޒަރު. އަދި ބައެއް ފަހަރު ފެން ބޯލަން އަނގަޔަށް އަޅާފާވާ ފެންފޮދު އޮންނާނީ އަނެއް މެމްބަރުގެ މޫނާ ހިސާބަށްވެސް ގޮސްފަ. ރިޔާސަތުގެ މޭޒު ކައިރީ މުޒާހަރާ ކުރާ ތަނާ، ފެހި ގާނޫނު އަސާސީ ފޮތުގެ މައްޗަށް ކޮޅަށް އަރާ އެ ވީދާ ތަނާ، ރިޔާސީ ބަޔާން އިއްވާ ދުވަހު ވުވުޒެލާ އަދި އަޑުގަދަ ކުރާ ބޭނުންކޮށްގެން، ގައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް ދުއްތުރާކޮށް، ހެދި ގޮތްކުޑަ މަންޒަރުތައްވެސް ރައްޔިތުން ތިބީ ބަލަން. މިފަހަރުގެ މަޖިލިސްވެސް ހަމަ އެފަދަ. ދެތިން މެމްބަރަކު މުޅި އަހަރު ދުވަހު ސަލާމުގަ އުޅޭއިރު، ދެން އަންނަ މެމްބަރަކު މަޖިލީހަށް ހާޒިރުވަނީ ދުވާލަކު ސޫޓަކާ ޓައިއެއް އަޅައިގެން. ނުވިތާކަށް އެންމެ އަގުބޮޑު ބްރޭންޑްތަކުގެ އަވިއައިނާ، ލޮރެކްސް ގަޑިވެސް އަޅައިގެން ބައެއް މެމްބަރުން އައިނަމަވެސް، އަދަބެއް ސަދަބެއް ނެތި ރާމާ މަކުނުތަކެއްހެން ފުމެ ގަޔަށް ބޮލަށް އަރާ މަންޒަރުވެސް ފެނޭ. ރައްޔިތުންގެ މަޖިލީހަށް ކިޔަވާ ވިދާޅުވެގެން ވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރުންގެ ހާލަކީ މިއީ. ތިމާ ތަމްސީލު ކުރާ ޕާޓީއަކުން ނޫން ޕާޓީއަކުން ކަމެއް ކޮށްފިނަމަ، ނުފޯރާފޮތިން ފޫގަޅަން އުޅުމުން ބަލާ މީހުން ޖެހޭނީ ލަދުން މޫނުމަތީގަ އަތްއަޅަން ކަމަށް ވިދާޅުވާ ބޭފުޅުން ވެސް މީގެ ތެރޭގަ ހިމެނޭއިރު، މި ބޭފުޅުން މަޖިލީހަށް ވަޑައިގެން ކުޅޭ ޑްރާމާ ފެނިފާވެސް ރައްޔިތުން ޖެހެނީ ހަމަ ލަދުން މޫނުގަ އަތްއަޅަން. ރައްޔިތުންނަށްވާ ދަތިތަކަށް ލުޔެއް ގެނައުމަށާ، ސަރުކާރުގެ ގާނޫނުތަކާ ގަވާއިދުތަކަށް އިސްލާހު ގެންނަން ހަދާފާވާ މަޖިލީހުގެ މެމްބަރުން ކަންތައްތައް ކުރަން ޖެހޭ ގޮތަކީ މިއީތޯ؟ މެމްބަރުންގެ މިފަދަ އަމަލުތަކުގެ ސަބަބުން އެ މެމްބަރުންނަކީ އިންސާނުން ބާއޭވެސް ބައެއް ފަހަރު ހިތަށް އަރާ. އަހަރެންގެ ނަޒަރުގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ގެންގުޅުއްވަނީ ޖަންގަލީގެ އުސޫލު. ޖަންގަލީގެ އުސޫލު ކަމަށް މިބުނަނީ ނިކަމެތި ރައްޔިތުން ގުނބޯ ހައްދައިގެން މަޖިލީހަށް ވަޑައިގެން ދައްކަވަނީ އަޅުއްވާ މޮޅު އައިނާ ކޯޓާ ގަޑިއާ ސެންޓުގެ ވާހަކަ ކަމަށްވާތީ. އަހަރެންގެ ނަޒަރުގަ ރައްޔިތުންގެ މަޖިލީހަކީ ރައްޔިތުންގެ ތަނަކަށް ވާން ޖެހޭ. ޖަންގަލީގެ އުސޫލު ދޫކޮށްލަން ޖެހޭ.